이 제품은 스피세프 저소음 미니 제습기입니다. 이 제품은 2024년 4월에 출시된 모델로 중량이 가벼운 1070g에 불과해 이동이 편리합니다. 결로 방지 기능과 자동 습도 조절 기능이 탑재되어 있어 실내 환경을 쾌적하게 유지하는 데 도움을 줍니다. 디자인은 심플하면서도 깔끔하여 어떤 공간에 두어도 잘 어울리며 은은한 조명 기능이 있어 인테리어 효과 또한 기대할 수 있습니다. 1500ml의 대형 물탱크는 투명하게 되어 있어 물의 양을 쉽게 확인할 수 있으며 가득 차면 자동으로 정지하는 안전 기능도 갖추고 있습니다. 소음이 거의 없어 밤에도 사용하기 좋으며 다양한 장소에서 활용할 수 있는 스마트한 아이템입니다. 전반적으로 가성비가 뛰어나고 실용적인 제습기로 추천드립니다.